구독, 좋아요, 알림! 지금부터 시작합니다. 슬비토치 채널 지금부터 시작! 엄청나게! 안녕하세요, 다다쌤입니다. 저희가 이번엔 강화도에 위치해 있는 군카페를 갈 겁니다. 지금 다 온 상태이고요. 이제 슬비 내리고 점프, 토치도 내리고, 네, 나왔다. 가자. 오늘은 저희가 군카페에 와서 브이로그를 찍어볼게요. 시작해볼까요? 아까 오프닝은 밖에서 찍고 이제 안으로 들어가려고 합니다. 근데 다다쌤이 풍경을 보여주고 싶었어요. 그래서 와, 너무 멋지죠? 바다, 들, 산 다 있습니다. 세 가지를 다 갖췄습니다. 엄청나게 많이. 빙수 먹으니까 그냥 여기서 마치도록 하겠습니다. 슬비토치